హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి వెడ్డింగ్ ఇన్విటేషన్ మీద ఉంటుంది. ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. ఒకసారి డెమో చూడండి. డెమో చూసే ముందు చిన్న రిక్వెస్ట్, లైక్ చేయండి ఫ్రెండ్స్ అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తూ ఉంటే సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు డెమోని చూడండి ఫ్రెండ్స్. అడిలంక పాడిలంక అడిలంక లంక సుడులే వైదిహా అహమరా హలాడి లంక సుడులే వై సో చూసారు కదా ఫ్రెండ్స్, డెమో వీడియో ఎలా ఉందో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. వీలైతే షేర్ చేయండి ఫ్రెండ్స్ అండ్ సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను యాక్టివేట్ చేసుకోండి. సో నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. అన్నీ మొత్తం యాడ్ చేసి ఉంటాయి. జస్ట్ మీరు ఫొటోస్ పెట్టుకుంటే చాలు. ఎగ్జాంపుల్గా నేను దేవరకొండ వారి పెళ్లి పిలుపుని ఇట్లా పెట్టిన, మీరు ఎట్లాగైనా మీ పేరుతో మీ ఇంటి పేరుతో యాడ్ చేసుకోవచ్చు. సింపుల్గా ఉంటుంది వీడియో, ఈజీగా అయిపోతుంది. అండ్ కైన్ మాస్టర్ వాళ్ళకు కూడా ఒక టెంప్లెట్ ఇస్తా, అక్కడ నుంచి యాడ్ చేసుకోవచ్చు. అది ఎలా చేయాలో కైన్ మాస్టర్ వాళ్ళకు రేపు వీడియో చేసి పెడతాను ఫ్రెండ్స్. ఈరోజు ఎలైట్ మోషన్ నుంచి చూసుకోండి ఎలా చేయాలో. టెంప్లెట్ కూడా ఇస్తా అండ్ ఫుల్ ప్రాజెక్ట్ బీట్ మార్క్ లింక్ కూడా ఇస్తా. దేంట్లో నుంచి అయినా మీరు ఎడిట్ చేసుకోవచ్చు. సో ఇప్పుడు మనం దీన్ని ఎడిట్ చేద్దాం. అందుకోసం ఫస్ట్ మీ ఇంటి పేరు చేంజ్ చేసుకోవాలంటే ఇక్కడ ఆల్రెడీ ఉంటుంది ఫ్రెండ్స్, చూసుకోండి. ఇక్కడ దేవరకొండ వారి ఉన్నది కదా, దీన్ని టచ్ చేసి ఎడిట్ టెక్స్ట్, ఇక్కడ మీ ఇంటి పేరు రాసుకోవాలి. ఎగ్జాంపుల్గా చెప్తున్నా, మీ ఇంటి పేరు ఏముంటే అది రాసుకోండి. ఇలా రాసుకొని ఓకే చేసేయండి. ఏం చేయాల్సిన అవసరం లేదు, ఎఫెక్ట్ అన్నీ ఉంటాయి. సో జస్ట్ ఇట్లా మధ్యలో వచ్చేటట్టు మీరు చూసుకొని పెట్టుకోండి. సో ఇలా కనుక ఇక్కడ ఒకటి రాయాలి, వారి అని రాయలేదు, మర్చిపోయినా. ఇట్లా 1 by 1 మొత్తం యాడ్ చేసుకోండి ఇలా. సో ఇలా ఎడిట్ చేస్తే చాలు, టెక్స్ట్ మీద టచ్ చేసి చేంజ్ చేసుకోవడం అంతే ఉంటుంది ఫ్రెండ్స్. సో ఇక్కడ పేరు, ఇక్కడ కూడా విజయ్ అని ఉన్నది కదా, దీన్ని తీసేసి మనోహర్ అని పెడతాను ఫ్రెండ్స్. ఇలా రాసుకోండి 1 by 1 మొత్తం చివరి వరకు రాసేసుకోండి ఇలా. సో ఇప్పుడు ఫొటోస్ యాడ్ చేద్దాం. ఫొటోస్ యాడ్ చేసుకోవాలి కాబట్టి ఇక్కడ 7 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దగ్గర వచ్చి ఇప్పుడు కిందకి వెళ్తే ఇక్కడ గ్రూప్ ఉంటుంది, గ్రూప్ 2 అని, దీన్ని ఎడిట్ చేసుకోవాలి. గ్రూప్ మీద టచ్ చేసి ఎడిట్ గ్రూప్, ఇక్కడ వస్తే ఇట్లా ఉంటుంది ఫ్రెండ్స్. సో ప్లస్ ఐకాన్, మీడియా, మీ ఫొటోస్ ఎక్కడ ఉంటే ఆ ఫొటోస్ని తీసుకోండి. సో నేను ఎగ్జాంపుల్గా దేవరకొండ హీరో ఫొటోస్ తీసుకుంటున్నా. దీన్ని ముందుకు లాస్ట్ వరకు డ్రాగ్ చేసి ఇక్కడ ఈ ఫోటో ఉంది కదా, దీన్ని మధ్యలో పెట్టుకోండి. ఇక్కడ ఇట్లా పెట్టేసి దీన్ని కింద తీసుకురండి, ఇక్కడ మధ్యలో. సింపుల్ ఫ్రెండ్స్, ఇలా వచ్చేస్తుంది. ఏం కన్ఫ్యూజన్ లేదు, ఈజీగా అయిపోతుంది. ఇప్పుడు దీనికి ఎఫెక్ట్ యాడ్ చేసుకోవాలి. ఇది పైన ఉన్నదానికి టచ్ చేసి కాపీ అండ్ ఫోటోకి పేస్ట్ చేసుకోవాలి, అంతే ఫ్రెండ్స్. సో ఇలా వస్తుంది అండ్ ఇలా వెళ్ళిపోతుంది. సింపుల్, మొత్తం ఫొటోస్కి సేమ్ ప్రాసెస్ ఉంటుంది ఇలా. ఇప్పుడు ఈ వధువు ఫోటో కూడా సేమ్, గ్రూప్ 3 ఎడిట్ గ్రూప్, ఇక్కడ కూడా సేమ్ ప్లస్ ఐకాన్, మీడియా, ఫోటో, దీన్ని ముందుగా లాస్ట్ వరకు డ్రాగ్ చేసి మధ్యలో తీసుకురండి. ఇక్కడ మధ్యలో తీసుకొచ్చి దీన్ని ఇట్లా జరిపేసి దీన్ని జూమ్ చేసుకోండి. ఇలా మీకు ఎంత కావాలో అంత జూమ్ చేసుకోండి, ఎక్కువ కూడా వద్దు. సో ఇలా సింపుల్గా జూమ్ చేసి బ్యాక్ వచ్చేస్తే, దీనికి ఎఫెక్ట్ కూడా పెట్టాలి కాదు, మర్చిపోయినా. ఎఫెక్ట్ పెట్టుకోండి, ఎడిట్ గ్రూప్, ఈ ఫోటోకి ఎఫెక్ట్, ఇప్పుడు పేస్ట్, ఇలా వెళ్ళిపోతుంది. సో మళ్ళీ బ్యాక్ వచ్చి
వరుడు ఫోటో అయిపోయింది అండ్ వధువు ఫోటో. ఇప్పుడు ఇద్దరు కలిపి ఒక ఫోటో, ఇక్కడ మధ్యలో ఇద్దరు కలిపి ఒక ఫోటో. గ్రూప్ 4 అని ఉంటుంది, దీన్ని ఎడిట్ చేసుకోవాలి. ఎడిట్ గ్రూప్. ఇప్పుడు ప్లస్ ఐకాన్ మీడియా ఫోటో, సారీ ఈ ఫోటో కాదు, ప్లస్ ఐకాన్ మీడియా ఫోటో. దీన్ని కూడా ముందుకు డ్రాగ్ చేసుకొని కిందికి తీసుకురావాలి. ముందుగా ఇట్లా మధ్యలో తీసుకొని దీన్ని జూమ్ చేసుకోండి. మీకు ఎంత కావాలో అంత ఇట్లా జూమ్ చేసి కరెక్ట్గా పెట్టుకోండి. ఇలా సింపుల్ ఫ్రెండ్స్, ఇలా వచ్చేస్తుంది. దీన్ని కూడా ఆ ఎఫెక్ట్ పేస్ట్ సింపుల్ ఇలా వెళ్ళిపోతుంది. జస్ట్ 1 by 1 మొత్తం ఇలా చేంజ్ చేసుకుంటే పోతే చాలు ఫ్రెండ్స్. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తూ ఉంటే సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. సో ఇంకొకటి టెంప్లెట్ ఇస్తాను ఫ్రెండ్స్, టెంప్లెట్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా, మీ దగ్గర ఏదైనా ఉంటే అది వేసుకోవచ్చు, లేదంటే నేను ఇచ్చింది కూడా వేసుకోవచ్చు. ఈ టెంప్లెట్ ఉంటుంది. దీన్ని ముందుగా టెంప్లెట్ మీద టచ్ చేసి బ్లెండింగ్, లైటింగ్, స్క్రీన్ చేసుకోండి. సింపుల్ జూమ్ చేసుకోండి. నేను చెప్పడం మర్చిపోయినా, పిల్ కంపోజిషన్ ఎరేజ్ చేసుకోండి. దీన్ని కూడా ఈజీగా వచ్చేస్తుంది. సో ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో చూసారు కదా ఫ్రెండ్స్ వీడియో ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి, లైక్ కొట్టడం మర్చిపోకండి. అండ్ కొత్త వాళ్ళు ఎవరైనా చూస్తూ ఉంటే సబ్స్క్రైబ్ చేయండి. వీలైతే ఇంకొకరికి షేర్ చేయండి ఫ్రెండ్స్, నా కోసం. సో ఇది ఒక చిన్న రిక్వెస్ట్ అనుకోండి. సో ఫ్రెండ్స్ చూసారు కదా ఎలా క్రియేట్ చేయాలో. కైన్ మాస్టర్ వాళ్ళకు రేపు ఒక వీడియో చేసి పెడతాను ఫ్రెండ్స్, అక్కడ చూసుకొని ఎడిట్ చేసుకోవచ్చు. సో ఈ వీడియో ఇంతే ఫ్రెండ్స్. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.